আর খবর সবর কিতা? খবর তো আর কিতা, খুব ভালা। হে গেল গিয়া না নি? ও, ইগু গেল গিয়া তো, তা কিতা কামে কইলো। তে আইবো না। ও। ও দেখো না, কুদ্দুস আর। ও তো তার খাসলত, থৌ নু, সাইকেল কান ঠেলাই লইয়া। ইখান আর বদলিত না। ইখান আর বদলিত না মানে, ইখান তো হোকান, ইখান ও হোকান। ওগুরে ডাক দেও না। ও কুদ্দুস, ও ভাই আয় বেটা, ও ভাই আয়, সাইকেল কান তো, ও ভাই আয়। শুনি যা বেটা। ও ভাই আয়, ও ভাই আয়। ও সাইকেল কান ব্যাক করতে লাগে নি বেটা, ওখান তো ইয়াস না। সাইকেল কিন্তু হোকান দেখো। মনমোহন কিতা করতে? কলেজো আস বেটা, নিজর একটা স্ট্যাটাস নাই নি। আমরা লাখান বাইক লইছ না, যেখানে আমরা সারা বাইক লইলাম। তুই নু সাইকেল ওখান ঠেলাই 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 পড়তে দিন সাইকেল লইয়া আস। একটা নিজর স্ট্যাটাস নাই নি। আচ্ছা, হুনছাইন, ওই দিন সাইকেল ওখান ঠেলাই ঠেলাই আরে কলেজো আইছত, বাইক এখান লইতে, ওলা তোরা আমরা লাখান গেট আপ দিয়া আইতে। সাইকেল ওখান ঠেলানি কোন দিন বাদ দিতে, কছাইন? না রে ভাই, বাইক আমি চালাইতাম পারি না, চালানি জানি না, ওটার লাগি আব্বায় বাইক লইয়াও দিতরা না আমারে। বাইক চালানি জানোস না? না রে ভাই। দূর বেটা, চালানি জানোস না, চালানি তো বেটিন্তেও পারইন, কস না অকাত নাই, লইতে নাই। আচ্ছা হুন, কেটিএম যদি লইয়া দিতা পারইন না তোর বাপে, স্কুটি তো দিতা পারবা। ফুড়িন্তে যেন চালাইন স্কুটি, স্কুটি এখান লইলা আমরার লগে আপ ডাউন করতে পারবে। ও ভাই হুন, ও ভাই হুন, ইতা মাত ছাড়। তারা যেতা কইতা হুনছত নি কিচ্ছু? কানে দি হামাইছে নি? না কানে দি হারাই যাইতাম বালা করিয়া। তুই আমার ফ্রেন্ড নামে কলঙ্ক, কান থাকি গুয়া আইছত বেটা। পড়তে সাইকেল ঠেলাই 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 লইয়া আইবো। কাইল থাকি বাইক লইয়া আইতে পারস না, তে কলেজো আইস না। আর ই কলেজো পড়তে গেলে বাইক লাগবো। আর নাইলে অন্য কলেজো এডমিশন লইস গিয়া। সাইকেল লইয়া আইলে হাওয়া ছাড়ি দিমু। ও, হাওয়া ছাড়ি দিমু খাই। যা। আমি আরো সিটু সারা খুলিয়া ফালাই দিমু ইটা। ওলা করে। যা, আই যা। করে না নি বেটা। যা, যা। যা, যা, দৌড়ে যা, দৌড়ে যা। ইখান লইয়া যাইতো কত সময়? আমরা তো বাইক আছে, একটা নেই। আমরা একটা নেই, যা, যা। ফিরা, ফিরা। কান থাকি বার অইছে এগু, কান থাকি নাজিল অইছে। লইস বেটা, লইস, পারলে এখান লইস। লইতো নায় বে, ইগে লইতো নায়। অকাত নাই। চাইলে পারবো বে, ইগে। এগুর অকাত নাই বে, অকাত থাকলে না লইতো। ছিড়া বে, ইটা ছিড়া। বেতালা ছিড়া। তার বাপেও তো অখান চালাইতো। আচ্ছা, হুনছাইন, ওই দিন সাইকেল ওখান ঠেলাই ঠেলাই আরে কলেজো আইছত, বাইক এখান লইতে, ওলা তোরা আমরা লাখান গেট আপ দিয়া আইতে। সাইকেল ওখান ঠেলানি কোন দিন বাদ দিতে, কছাইন? আচ্ছা, হুন, কেটিএম যদি লইয়া দিতা পারইন না তোর বাপে, স্কুটি তো দিতা পারবা। ফুড়িন্তে যেন চালাইন স্কুটি, স্কুটি এখান লইলা আমরার লগে আপ ডাউন করতে পারবে। ও ভাই হুন, ও ভাই হুন, ইতা মাত ছাড়। তারা যেতা কইতা হুনছত নি কিচ্ছু? কানে দি হামাইছে নি? না কানে দি হারাই যাইতাম বালা করিয়া। তুই আমার ফ্রেন্ড নামে কলঙ্ক। ও বাবা, ও বাবা। আইছত নি? ও না, আমি তোর ঘরে। ইনো কিতা করো? ব্যাগ এগু ফালাই দিলে কি? ও যাবো গো, মাঞ্জাত গেছলাম। ও ব্যাগে কিতা দোষ করলো? ব্যাগগু যে ইটা মারি আনি ফালাইলা। ওতা মাতো, বাইক কুনদিন লইয়া দিবায় আমারে? বাবারে, বাইক লইয়া দিতাম। তোর দাদা যে ইলা বিশাল সম্পত্তি থইয়া গেছইন না যে আমি তোরে বাইক এখান লইয়া দিতাম। সড়কর ধারো জাগা আটকের আছে, ওখান বেচিয়া দেও। ও কি শাসনে পরিবার চালাইয়া যাইয়ার, তুমার পড়ার খরচ, ঘরর খরচ, সারা চালাইয়া যাইয়ার কিলা বাবায়, দেখরায় তো তুমার চকুর সামনে। ইতা মাতিলে অইতো না, আমার বাইক লাগবো, বাইক নইলে আমি আর কলেজো যাইতাম নায়। আইজ হায়ার সেকেন্ডারি দিলাও, তে বাবা না বাইক এখান দিমু লইয়া। ও সময় তুমি কইছো আমি মেট্রিক পাস করতাম। মেট্রিক পাস করার বাদে কইলায় তুমি বাইক লইয়া দিবায়। ও পুন্না সাইকেল এখান লইয়া যাওয়া লাগে, বন্ধু অকলর গেছে বেইজ্জত অওয়া লাগে। কইছিলাম। আইজও আইতে সময় আধা ঘন্টা বেইজ্জত করছইন আমারে পথো। তুমি তারার বায় চাও কিতার লাগিয়া, মানষর বায় চাইও না, নিজর অচিত দেখিও, আমরার আছে কিতা। আছে কিতা আর একবার? তুমার কিতা নাই? তো কইছি জাগা যেখানাইন আছে, আটকে আর ওখানাইন বেচো। সড়কর ধারো জাগা আছে, বাইক এখান আনা যাইবো তো। আমার বাইক নইলে আমি কাইল থাকি আর কলেজো গিয়া পাড়াও মারতাম নায়। ই আজকে তো তোর মার নামে জাগা কাগজ করা। বেচিতাম তো পারমু, লইতামও পারমু। ক চাই কিলা লইতাম? বাবা কইছলাম তুড়া সিধা অই যাই, ঘর এখান বানাইতাম। বুঝছত নি? কইলাম তুড়া সুজা অই যাই, তোরে বাইক এখান লইয়া দিমু। না, আমার ঘর লাগে না, আমার আগে বাইক লাগে। মানষে কইন আগে বাড়ি বাদে গাড়ি। আমার আগে গাড়ি লাগে। বুঝলায় না রে ফুয়া, মানষে আগে বাড়ি বানাইন, বাদে নায় গাড়ি লইন। আর অউ যে তুমি ফালতু ফুয়াইনতার মাত হুনিয়া যেন তুমার উছলিছো। আমার লগর হাব্বুলিয়ে, এগুর R15 V3 ইদিন নয়া এখান আনছে, এগুর রয়েল এনফিল্ড, এগুর পালসার, এগুর আরো কিতা, একগি যে জাত নয়া নয়া বাইক লইয়া কলেজো আইন। আর আমি ডেইলি সাইকেল লইয়া যাই দেখি আমারে ছিড়াইন গালিয়াইন। আইজ তুমি বাইক যুদি দেও না আমারে, লইয়া আমি বাড়ি থাকি বার অই যাইমু গিয়া। হবা, তারা তো লইয়া ঘুরিতরা অতা যেতা কইছো যেতার নাম। এর থাকি হয়তো আরো বড় বড় গাড়ি বাবায় লইয়া দিতাম পারমু, বুঝছো নি? তুড়া সবর করো, হয়তো আরো বড় বড় গাড়ি আনিয়া দিতাম পারমু, আর দাম দিয়া নিতাম পারমু। কারণ তুড়া সবর করলে হয়তো খবর পাইবায়। উড়াউড়ি করিও না, জলদি কাম শয়তানি, আস্তে কাম রহমানি। ই দুনিয়াত সবর করলে যে খবর মিলবো, ই আগর দুনিয়া রইছে না। সবর করলে সারা জিন্দেগি অলা থাকবায়, খবর আর অইতা নায়। দুনিয়া বাবা জাগাত আছে, কিন্তু মানুষ জাগাত নাই। আমি বুঝ পাইছি, তুমি বাইক দিতায় নায়। দিতাম না। তুমি যুদি বাইক দেও না, তে আর কলেজো যাওয়া বন্ধ, আর বাড়িত থাকিয়া কুনু লাভ নাই। আমি বাড়ি থাকি বারই আচ্ছা, হুনো, এ রে, না, বাড়িত যাইতে পারবা নি? নিজে নিজর কপাল খাইবায়, বুঝছো না নি? পড়া ছাড়িও না বাবা, বাইক দিমু, যেতা লাগে দিমু, পড়া ছাড়িও না। তুমি দিতায় নায়। অউ নেও তুমার ব্যাগ, অউ নেও তুমার বই, তুমি পড়িও। ও বুয়াগু বুঝলো না, গেলগি হাট মারিয়া। অউ যে বই কিতাব সারা ব্যাগর মাঝে সারা ফালাইয়া গেলগি মাটিয়ে চাটিয়ে। বুঝলে না রে বুয়া, অউ যেন করে পড়া ছাড়িতে। ও নিজে নিজর কপাল খাইবে, বুঝে না। এখন তো যুদি এগু যায়গি, হাছাও যুদি বাড়ি ছাড়িয়া যায়গি, তে এগু তো বরবাদ অইছে, পড়াশুনা ছাড়ি। আচ্ছা হুন, কেটিএম যুদি লইয়া দিতে পারইন না তোর বাপে, স্কুটি তো দিতে পারবা। ফুড়িন্তে যেন চালাইন স্কুটি, স্কুটি এখান লইলে আমরার লগে আপ ডাউন করতে পারবা। ও ভাই হুন, ও ভাই হুন, ইতা মাত ছাড়। তারা যেতা কইছে হুনছত নি কিচ্ছু? কানেদি হামাইছে নি? না কানেদি হারাইয়া দিতাম বালা করিয়া। তুই আমার ফ্রেন্ড নামে কলঙ্ক, কান থাকি আইছত বেটা। পড়তে সাইকেল আর ঠেলাই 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 লইয়া আইব। কাইল থাকি বাইক লইয়া আইতে পারছ না, তে কলেজো আইস না। আর ই কলেজো পড়তে বাইক লাগবো। আর নাইলে অন্য কলেজো এডমিশন লইস গিয়া। সাইকেল লইয়া আইলে আমার ও, খাওয়া থাকতে ভাই। হ্যাঁ? রহমত আলী চাচার ফোন আছে। কিতা রে, তুই ননো নি? তোর বাপে তুকাইয়া বাড়িত মরতা, তুই ননো আইয়া পাগলামি করতে। তাইন সবতা কইছইন। তুই হউ বখাটে ছেলে অগুইন্তর লাগিয়া, অগুইন্তর মাত হুনছত, হুনিয়া তুই অখন পাগল অই গেছত বুলে। অগুইন্তর কথা হুনিস না। তুই দেখছত না নি, আমি অগুইন্তর কুনু সময় লগে থাকি, কিন্তু যেতা কই, অখানেদি হারাই আর অখানেদি বাকরিয়া দিলা। অলা বাকরিয়া দিলা। আর এখন তাইন আমারে কিতা কইছইন জানোস নি? তোর যেতা লাগে দিবা। তুই খালি চয়েস করি গিয়া আনতে। যা গি রে বা, বাড়িত যা গিয়া। আর ইতা সমাজর ইলা কিছু বখাটে ছেলে, তারার লাখান, ইতার কথা হুনিস না রে বা বিলকুল। ইতা মানুষ খালি ধ্বংস করইন ইতা। যা গি রে বা, বাড়িত যা গিয়া। পাগলামি করিস না রে বা, পাগলামি করিস না, বাড়িত যা। আল্লায় আর যেতা বাটো আছে, পয়সা যেগুন জমাইয়া থইছলাম, বাইক এখান দিলেই লইয়া। হয়তো বাইকর আশায় পড়িব। ওলাও করা লাগবো, এছাড়া আর উপায় নাই। উফ। ও বাবা, ইখান কার ঠেলাইয়া আনো? তুই অতা ক, বাইক চালানি জানোস নি? ও, চালাইতাম পারি তো, আমি আমার বন্ধুর বাইক চালাই নি, চালাই। অখন পারবে নি চালাইতে? ও, চালাইতাম পারি। উঠাইয়া। ইখান কার আব্বা? আইজ তো ইখান তোর। আচ্ছা, উঠাইয়া। আমার নি? ও, ইখান তোর, উঠাইয়া। উঠাইয়া। আমার তো। অউ শোরুম তনে বার করিয়া আনিয়ার। তোরে আই গাঁও তিন গাঁও তুকাইয়া পাইয়ার না, খালি বাইক আনা যাইতাম, অউ যেন অন্তনে বার করি শোরুম তনে একলা ঠেলাইয়া লইয়া আই। উঠো, কাট দাও।